ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ސުބްހާނަ ގެނެސްދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް. މާކަނާ ޝޯއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. މާކަނާ ޝޯގެ ބެލުންތެރިންނާ، މާކަނާ ޝޯގެ ސަޕޯޓަރުންނަށް އެންމެންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، އަނެއްކާވެސް އިނގޭތޯ މާކަނާ ޝޯ މި ބައްދަލުކޮށް ހުންނާކޮށް ރާއްޖެ ޓީވީން ކޮންމެ ބުދަ ދުވަހެއްގެ 11 ޖަހާއިރު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އަނެއްކާވެސް އަދި އެއްފަހަރު މަރުޙަބާ ކިޔާލަން އަޅުގަނޑު މި. އައްސަލާމު ޢަލައިކުމް. މަޑުކޮށްބެ ތިކާކު؟ ވަޢަލައިކުމުއްސަލާމް. މީ ބޮޑުބަކުރު. ކޮބާތަ މި ވޯޓުލާ ފޮށި؟ ވޯޓުލާ ފޮއްޓެއް؟ ވޯޓުލާ ފޮއްޓެއްނު. މަ ވޯޓުލާން ޖެހޭ ފޮށި. ތި އަނެއްކާ އޮޅުވާލިއޭ. ދެން އަނެއްކާ ތިމާނަ ކުރަން މަ ދާންވީ ކޯޓަށް. ހަމަޖެހިބަލަ ބޮޑޭ. ބޮޑޭ ކޮން ރަށެއްތަ؟ މާ. މާ ބޮޑު ފުޅަދޫ. ބޮޑު ފުޅަދޫ. ކޮންގެ؟ ބޮޑުގެ. ބައްޕަ ކިޔަނީ ކޮން ނަމެއް؟ ބޮޑު އާދަނު. މަންމަ ކިޔަނީ ކޮން ނަމެއްތަ؟ މަންމަ ކިޔަނީ ކޯބޮޑު މަރިޔަނބު. ވަރަށް ބޮޑު އާއިލާއެކޭ އަހަރުމެން މީ. މަޑުކޮށް. ވޯޓް ލާން ބޭނުމީ ކޮންތާކަ؟ އަންހެނުން ކާރި އަހާލާފަ ދޯ އެނގޭނީ ލާންވީ ތަނެއް. އެހެންތަ؟ އެ އަންހެނުން ކިޔަނީ ކޮން ނަމެއް؟ ފާތުމަތު ރަޝީދާ. އާންމުކޮށް ކިޔަނީ؟ ބޮޑު ބަލަ. މީމާ. ބޮޑޭ މަޑުކޮށް އިނގޭ. ބޮޑޭ އިނގޭތަ ބޮޑޭގެ އިނގިލީގަ ނިޝާން ބޭނުންވާނެ. އިނގިއްޔަކު ނީންނާނެ ނިޝާނެއް. ދެން މީނދި ހަދު މަރުތޭލަކުން ޖެހި ލޭރާފިން ތަންކޮޅެއް ކަލޭ ބަލާބަލަ. މީ ދެން އިން ނިޝާނަކީ މިހާރު. އޯކޭ، ދެން އެހެންވީމަ، ބޮޑޭ ވޯޓްލާންވީ ފޮއްޓަކީ ތިރަށުގެ ޒުވާނުންގެ މަރުކަޒު ކުރިމަތީގަ ހުންނަ ފޮށި. އެނގޭތަ؟ އަހަރުމެން ޒުވާނުން މަރުކަޒު ކުރިމަތީ އިންނަ ފޮށި. އޯހޯހޯ، ތި ފޮއްޓަކަށް ނުލެވޭނެ. ކިހިނެއްވީ؟ އެއީ ވަރިކުރިފުޅި ގޯތި ކުރިމަތީގަ އިންނަ ފޮއްޓެއް. އެ ފޮއްޓަށް އޭނަ ވެސް ލާނީ. މަށެއް ބޭނުމެއްނޫން އޭނަ ލާ ފޮއްޓަކަށް ދާކަށް. އެކަމަކު އެ ފޮއްޓަށޭ ބޮޑޭ ލާން ޖެހޭނީ. ނުވާނެ ދެ ކަމެއް އެނގިއްޖެ. އަހަންނަށް ވަރިހަމަ ދުވަހަކު މި ޤައުމަށް ވެރިޔަކު ނުހޮވިޔަސް ތި ފޮއްޓަކަށް މަށެއް ވޯޓަށް ނުލާނަން. ކަލެޔަށް ނޭނގެނީ މަގޭ ބޮޑު ބަލާގެ ވައްތަރު. ބަލަ ތި ހުރިހާ ވެރިންތައް ތިއްބާ މި ބޭބެ ދެރޭން އެއްރޭ އޮރިޔާންކޮށްފަ ގޭން ބޭރު ކޮށްލަނީ ލަދުގަންނާނެ ދޯ. ބޭބެ ކަލޭގެ ހުންނަނީ ދުނިޔެ ލަދާ ހައްގު ފޮރުވައިގެން. އެހެން ވީމަ މި ބުނީ އެނގިއްޖެ. އަހަންނަށް ވަރިހަމަ މި ޤައުމަކަށް ދުވަހަކު ވެރިޔަކު ނުހޮވުނަސް މަށެއް ނުދާނަން ތި ފޮއްޓަކަށް. ދެން އެހެންވީމަ ބޮޑޭ ދޭ އިނގޭ. އަޅުގަނޑު މިއަދު ދޫނިރާއްޖޭގެ އިލެކްޝަން ކޮމިޝަންގެ ފުވާދުބެއާ ވާހަކަ ދައްކާފަ ބޮޑެއަށް ތިނޫން ގޮތެއް ހޯދޭތޯ ބަލާނަން އިނގޭ. ކޮބާތަ އެއްޗަކު؟ ބޮޑޭ ދުރުވޭ. އަޅުގަނޑު ދެން މާދަން ވާހަކަ ދައްކާލާނަން، ގުޅާލާނަން. ނަންބަރު ދީފަ ދޭ. އޭނަ ކައިރީގަ ބުނޭ ބޮޑޭ ބުންޏޭ އަމިއްލަ ތަދައްޚުލުވާން ބޭނުން ނޫނިޔާ އަހަރުމެން ރަށަށް ނާރައްޗޭ. މީ ބޮޑުފުޅަދޫ ބޮޑުބޭބެގެ ބޮޑުބޮޑޭ. ރަނގަޅުވާނެ. ދެން ދޭ އިނގޭ. ގޮއްސިތަ؟ ނަސީބު. އާދެ، މިރޭ އަޅުގަނޑު މިގަންނަ މެހެމާނަކީ ބޮޑޭ ކަހަލަ އެތައް ބައިވަރު ރައްޔިތުންގެ ލޯބިން ތަދައްޚުލް އަރުވާލަން ބޭނުންވާ ލޮބުވެތި ބަތަލު އާދެ އެންމެންގެ ބޭބެ. އީސީ ކޮމިޝަނުގެ ރައީސް އާދެ، the one and only ފުއާދުބޭ! އައްސަލާމް ޢަލައިކުމް. މަނިކުފާނު އިށީންނަވާ. ތި އަނެއްކާ ކޯޓު އަމުރެއްތޯ؟ އިށީނދެގެން ދެއްތޯ ވާހަކަ ދެއްކޭނީ ވެސް ފަސޭހަ ވާނެ ދެއްތޯ؟ ނޫނޭ އަނެއް، ކޯޓުގަ ކޮށިގަނޑު ތެރޭގަ ކޮޅަށް އަޅުގަނޑު ހުންނަނީ. ބައެއްފަހަރު ތަނުން ބޭރު ވެސް ނެރެ ނީޑަލް ކޮށްފަ ވެސް އަޅުގަނޑު ބޭންދާ، މާ ގިނަ އެއް ވާހަކައެއް ދެއްކެނީއޭ ކިޔާފަ. މަނިކުފާނާ މި ގިނިކަންޏާތޯ ވަޑައިގެންނެވީ؟ ކޮބާތޯ ސެކިއުރިޓީ؟ މިހާރު މިދުވަސްކޮޅު އަންހެނުން ރަށުގަ ނޫޅުއްވާތީ އަޅުގަނޑު ބޮޑީގާޑު ވިދާޅުވޭ މިހާރު ތްރެޓް ލެވެލް ޒީރޯއޭ. އެހެންވީމަ ސެކިއުރިޓީ ބޭނުމެއް ނުވާނެޔޭ މި އީދު ތެރެއަކު. ދެން އީދު މިއޮއް ދިޔައީ. އަދިވެސް އޭނައެއް ނާދޭ. ދެން މާދަމާ ކަންނޭނގެ އަންހެނުން މާލެ ދުރުވެ. އަޅުގަނޑު މިހުންނަނީ ހަދާނެ ގޮތް ހުސްވެފަ. ސަކަރާތް އިނގޭތޯ މަނިކުފާނު. މަނިކުފާނު ދެން އެއީތޯ އެންމެ ބޮޑު ތްރެޓަކީ މަނިކުފާނަށް؟ މިހާރު މީގަ ވާގޮތަކީ، ފިރިމީހާ ދެކެ ލޯބިވާ ނިޔަނެތި އަނތްބަކަށްވުރެ ބޮޑު ތުރެޓެއް ނޯންނާނެ ދޮއްތޯ؟ އަޅުގަނޑު މި ބުނެލަން ބޭނުންވާ ވާހަކައަކީ، ދޫނިރާއްޖޭގެ ވެރިކަން ކުރި ހުރިހާ ރައީސުންނާއެކު އަޅުގަނޑު މިތަނުގަ އިންނައިރު، ވާ އުފަލަށްވުރެ އެތައް ގުނަ އިނގޭތޯ، އެތައް ގުނަ އުފާވެރިކަން އަޅުގަނޑު ހިތަށް އިހުސާސް ކުރޭ މިއަދު މަނިކުފާނާއެކީ މިތަނުގަ އިންނަން ޖެހުނީތީ. އެންމެ ފަހުން ވެސް ތިހެން އަޅުގަނޑާ ދިމާލަށް ވިދާޅުވި މީހާ މިހާރު އަޅުގަނޑު ގޮވައިގެން ދެދުވަހުން އެއްދުވަހު އެ ވަޑައިގަންނަވަނީ ކޯޓަށް. އެހެންވީމަ، ތިކަހަލަ ބަސް ބުނަން އަދި މާ އަވަސް ދޮއްތޯ؟ ހުޝާމަދު ކުރިޔަސް ކުޑަކޮށް ވިސްނާލަން ވާނެ މި ދުވަސްކޮޅު. ހާއްސަކޮށް އިންތިހާބުގެ ކުރިން ކިތައް ފުޅި މި ހުސްކޮށްލަނީ؟ މަނިކުފާނު، މި ވަރަށް ފަހުން ފުރަތަމަ ސުވާލު އިނގޭތޯ؟ މި ވަރަށް ފަހުން ވިދާޅުވިންތޯ އިންޓަވިއުއެއްގަ ދެތިން ރޭ ވެއްޖެ ނުނިދާ އުޅުއްވާތާ. ހަމަ އެހާވެސް ބުރަކޮށްތޯ ކޮމިޝަނުން ތި އުޅުއްވަނީ؟ ނޫނޭ، އެއީ އަންހެނުން މި މޯނިން ސެޝަން ނަގާދޭ ދުވަހެއްގަ ވެއްޖިއްޔާ އަޅުގަނޑު ހުންނަން ޖެހޭނީ ނުނިދާ. އެއީ ވަން، ޓޫ، ޗަ، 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 ވަން، ޓޫ، ޗަ، ޗަ، ޗަ. އެއީ ގޭގެ ހާލަތު. ދެން އަނެއްކާ ގޮސް އޮފީހަށް ވަންނައިރަށް ފަހަރަކު ޕާޓީއަކުން އައިސް ބުނާނެ އޮޕަޓް ގަންނަމް ސްޓައިލް. މިހާލެއްގަ ތެޅިތެޅި ހުއްޓަ އިރު އޮއްސޭއިރަށް ކޯޓަށް ދަމާނެ. ގެންގޮއްސަ ބުނާނެ، ލައިސްލާ ބުނި. މެޑޯނާ ހޭ، އަލީޒީ ހޭ، ގާޒީ ހޭ. ދެން އަޅުގަނޑު ވެސް އެބަ ބުނަން ނެހީއޭ. މިހާލެއްގަ އަޅުގަނޑު ކުޑައިރުންސުރެ މާލެ އައިންސުރެ މި އުޅެނީ. ދެން ދުވާލަކު ތިން ފުޅި ހުސްވީމަ ހުސްވާ ވާހަކަ އެންމެން އެ ދައްކަނީ. މައްސަލައެއް ނެތް. ދެން މަނިކުފާނު ވިދާޅުވާންތޯ؟ ދެން ކިހިނެއްތޯ ވާނީ؟ މާފުކުރައްވައްޗޭ. ދެން މިހާރު ހަސަންދީ ކިހިނެއްތޯ ވީ؟ ކަމެއް ނުކުރިޔަށް ކުރިޔަށް. މިހާރު އަޅުގަނޑަށް ވެސް އޮޅިއްޖެ. ކުރިޔަށް، ކުރިޔަށް، ބާރަށް ކުރިޔަށްތޯ؟ ތިޔަށް ނުކިޔާ އިނގޭތޯ؟ އިދިކޮޅު ޕާޓީ މި އަނެއްކާ އިތުރަށް. ގަންނަމް ސްޓައިލް. އަޅުގަނޑަށް ނުކިޔާނަން އެހެންނެއް. އަޅުގަނޑަށް ނުޖެހޭތާ ކިޔާކަށް. ނުޖެހޭ، ނުޖެހޭ. ދެން އަޅުގަނޑު ދެންނެވި، ކޮންމެ ފަހަރަކުވެސް ވޯޓު ލާން ރެޑީވެގެން ގޮސް، ކަޅަނގާރި އަޅައިގެން ރަށުތެރޭގަ ދުން އެރުވީމަ އެ ހިސާބުން އެކަންތައް އެ ވައިވި. ދެން ގޮސް މަޖީދީ މަގުގަ ސަތަރި އަޅައިގެން ބާބަކިއު ހަދާލީމަ، ހަތަރެސްކަން އެ ހަމަވި. ނޫނޭ މީ ވާ ގައުމެއް ހަސަންދީ. މިއާ އެންމެ އެއްވައްތަރެއްގެ އިންތިހާބެއް ކުރިން ބާއްވާ އުޅުނީ އެފްރިކާގެ ގައުމުތަކުގަ އެ، އަނެއް، ރެބަލް ހަނގުރާމަވެރި. ވަރަށް ފެއާވާނެ އެބޭފުޅުން، ވަރަށް ފެއާވާނެ އެބޭފުޅުން ބާއްވާ އިންތިހާބުތައް. ދެފުށް ފެންނާނެ އަނެއްހެން ކިތަންމެ ކަޅަކަސް. ފުއާދު ވިދާޅުވާންތޯ، ކީއްވެގެންތޯ އިންތިހާބުގެ ފުރަތަމަ ބުނު ކެންސަލް ކުރަން މި ޖެހުނީ؟ ކެންސަލް ވާނެ ދޮއްތޯ އެހާ އިހުލާސްތެރި ކެނޑިޑޭޓުން ކުރިމަތިލީމަ. މިހާރު ދޫނި ރާއްޖޭގަ އިންތިހާބަށް މި ކުރިމަތިލީ ހޮޓް ޕިންކު ހިޔަޅަކާ، ރީނދޫ ގިތެލަކާ، ރަތް ކަރަހިތަޔަކާ، ފެހި ކާޅަކާ. ދެން ފުރަތަމަ ބުރު ނިންމި ފަހުން އަޅުގަނޑުމެންނަށް މި އިނގުނީ ވެސް މި ގިތެލަކީ އީދަށް ކަތިލަން ގެނެސް ބަނދެފަ ބާއްވާފަ އޮތް އެއްޗެއްކަން. އަނެއް ހިޔަޅުވެސް 30 އަހަރު ވެއްޖެޔޯ ބަނޑަށް އޮންނަތާ ގިތެލެއް ކާލާ ހިތު. ކެއްކުރެވެނީސް ވަކި ވަރަކަށް ދޮއްތޯ އިންސާނުން މި އެހެންނޫންތޯ؟ ޔުނީކް އަނެއްކާ އެހެންނޫންތޯ؟ ދެން މި ހުންނެވި ގަރަހިތަ. މީނަ ބުނާ ގޮތުން ދުވާލަކު 3 މިލިއަން ރުފިޔާގެ ރޭޓުން 2 މަސް ދުވަސް ވަންދެން ހަރަދު ކުރީމަ 8 ލައްކަ ވޯޓު އެބަ ލިބެންޖެހޭ. މީރު މި ބޭފުޅާއަކަށް ނޭނގޭ މިތާގެ އާބާދީއަކީ 3 ލައްކަ ހަމަނުވާ ތަނެއްކަން. މަޑުކުރި އަދި ކާޅު، ދެން ކާޅު. އެ ދެން، it doesn't really matter. ކާޅަށް ލިބުނު ވޯޓު ގިނަކަމަށް ނުގުނިގެން ކިރީ އަޅުގަނޑުމެން. ހަނދަރެއް ހުރި ފާހަގަލި ގަލަމުގެ ދޯރިތަކުގެ އެކަނި. ކިހިނެއް ގުނާނީ؟ މިހާ ގިނަ ވީމަ ދައްތަ. އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރިން، އިންތިހާބުގަ ވަރަށް މަސައްކަތް ކުރިން، ކޮމިޝަންގެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ހޭލާ ތިއްބަވައިގެން މަސައްކަތް ކުރެއްވި ގުނުމުގަ. މަނިކުފާނު، މަނިކުފާނުގެ އިދޭތަ ނާއިބު ރައީސު. އެ ބޭފުޅާ ރޭގަނޑު ނުނިންދަވާ ބެހެއްޓު އަޅުގަނޑަށް ނުފެނޭ އިނގޭތޯ. ސުޅި. މޫނު ހައްދަވައިގެން ނުވާތީ އަޅުގަނޑު މި ބުނީ. އެއީ ދެން އަނެއް އެ ބޭފުޅާގެ އެ ގޮތް. އަނެއް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ނީދި ކުރައްވާ ހެންނެއް ވެސް. މިހެން މި ދެންނެވީ އަޅުގަނޑު ހަމަ ލޮލުފިޔައެއް ޖެހޭ އިރަށް އައިސް ދޮރުގަ ޓަކި ޖަހާލަން ވަރަށް ގިނަ ރޭރޭ. ދެން މަނިކުފާނު ވިދާޅުވާންތޯ؟ މީ އެމީހުން އެބަ ބުނޭ އިނގޭތޯ މަރުހަތި މީހުން ވޯޓު ލިޔޭ. އެތައް ދުވަހަކަށްތޯ ވޯޓު ލީތޯ؟ މިހާރު ކީކޭތޯ ތި ވިދާޅުވީ؟ އަޅުގަނޑު ބުނީ މަރުހަތި މީހުން ވޯޓު ލާތޯ؟ ބައެއް މީހުން މިހެން އެބަ ކިޔާ، އެހެންވެ އަޅުގަނޑު ޔަގީން ކޮށްލަންވެގެން މި ސުވާލު. ދެން ކުރިން ލާއުޅޭ ކޮންމެސް ވަރަކަށް. އެކަމަކު މިހާރު މަނާ ކުރި ފަހުން ވަރަށް މަދު، ވަރަށް މަދޭ އަޅުގަނޑަށް ދެންނެވެނީ. ދެން އެއްގޮތަކަށް ވެސް ނުލައޭ ދަންނަވަން އަޅުގަނޑަށް ވަރަށް ދަތި. މިއޮއްފަދަ ޓެކްނޮލޮޖީ ޒަމާނުގަ. އިޓްސް ޕޮސިބަލް ދޯ ހަސަންދީ؟ Coming from the grave. އެހެން ވާނެ. މިހެން އަޅުގަނޑު މި ބުނީ، މިވަރަށް މަނާ ކޮށްފަ އޮއްވާ ވެސް ލިސްޓުގަ މަރުވެފަ އޮތް ދިވެއްސަކު މެލޭޝިޔާގަ ވޯޓު ލީ ކަމަށް އެބޮތް. މީރު ލިސްޓުގަ އެބޮތް ބޮޑުކޮށް ލިޔެފަ، ގުޑުގުޑާ ސިލުނބެއްގެ މައްސަލާގަ އަވަށްޓެރިން ތަޅާ އަނިޔާކޮށްގެން މަރާލި މީހެއްކަމަށް. މިހާ އިންސާފުވެރިކޮށް މަރާލީމަ ވެސް ތެދުވެގެން އައިސް ވޯޓު ލަނީ. ދެން މިކަންތައް ކޮންޓްރޯލް ކުރަން ވޯޓު ލާން އެއްދުވަހަށް ވީމަ، ޖަމާއަތްތެރިންނަށް ވެސް އަޅުގަނޑުމެން ގުޅާފަ ބުނި މާދަމާ ވޯޓު ލަނިއްޔޭ. ކުރީ ހުރިހާ މީހުން ވެސް ހަމަހޭ. ދެން އެބޭފުޅުން ވެސް ވިދާޅުވި އަޅުގަނޑުމެން ކާރި ހުރިހާ މަހާނަތަކެއް ހަމައޭ. ދެން ރޭގަނޑު ދަންވަރު ގަޑީގަ ގަބުރެއް ފިލާގެން ނުދާ ކަމެއް ނޭނގެޔޭ. އެހެން ނޭނގޭނެ ދޮއްތޯ؟ އެތާ ވޮޗަރު ވެސް ގިނަ ވަގުތު އިންނަވާނީ ނިދި ކުރައްވާފަ. އެދެން ވަޒީފާ ބަޔާނުގަ ވެސް އެކަން އޮންނަ ގޮތް ދޮއްތޯ؟ ވޮޗަރުން ހަމަ ނިދި ކުރައްވަން ޖެހޭނެ. އާއްމު އުސޫލެއްގެ ގޮތުން ވޮޗަރުން ގޮސް ޑިއުޓީ މައުންޓް ކުރާތާ 15 މިނެޓް ތެރޭ ނިދަން ޖެހޭނެ. އެ ޝަރުތެއް ދެއްތޯ؟ ވޮޗަރުން ވީމަ. މަނިކުފާނު، އެ ވެއްޖެ ދެން އަނެއް މަތީ ކޯޓު ކައިރި ވިދާޅުވިނުންތޯ؟ މަތީ ކޯޓު ކައިރި ވިދާޅުވިނުންތޯ؟ ވޯޓު ލާ ދުވަސްކޮޅު ގަބުރުތައް ތެދުވޭތޯ ބަލަން ފުލުހުން އެތާ ބަހައްޓާ. އެ ބޭފުޅުންނަށް އޮންނާނީ ޝަކުވާއެއް ހުށައެޅީމަ އެކަންތައް ބެލުން. ދެން ހޭއްޖެ އަންސުވާ އެނގޭތޯ؟ އެކަކު ދެފަހަރު ވޯޓު ލިތޯ؟ ދެން ތި ދެން ހަސަންދީ ދައްކާ ކަހަލަ ވާހަކަތޯ؟ ބަލަ، އެކަކު ދެފަހަރަށް ވައްކަން ކުރެވޭ. އެކަކަށް ދެފަހަރަށް ދޮގު ހެދޭ. އެކަކަށް ދެފަހަރު ތިންފަހަރު މީހުންނާ އިނދެވޭ. ދެން އެއްފަހަރަށްވުރެން ގިނަ ވޯޓު ކީއްވެތޯ ނުލެވެންވީ؟ އަދި މިކީ ހުސް މަނާ ކަންތައް އަޅުގަނޑު މިކީ. ދެން ވޯޓަކީ ގާނޫނު އަސާސީ ކޮންމެ ދޫންޏަކަށް ވެސް ލިބިފައިވާ ހައްގެއް. ރަނގަޅު ވާހަކަ. ކީއްވެގެންތޯ ނުލާންވީ؟ އަސްލު ބަލަ، އެކި މީހުންގެ ޕްރޮފެޝަން ތަފާތުވާނެ ދޮއްތޯ؟ ރިޕީޓެޑްލީ ހަމަ ލާންޖެހޭނެ ލެވެންޏާމު. އެހެން ގޮތަކަށް ދަންނަވަންޏާ، it all depends on how much they are paying you. މަނިކުފާ، ދެން ކޮން މައްސަލައެއްތޯ؟ މަނިކުފާ، އަޅުގަނޑު ވޯޓްލާން މިޖެހެނީ އިތިއޯޕިޔާގަ އިންނަ ފޮއްޓަކަށް. މީ ކިހިނެއް ވާ ކަމެއްތޯ؟ އަސްލުގަ ހަސަންދީ ބައްޕަ އިތިއޯޕިޔާއެއްނު؟ ނޫ. މަންމަ ދޮއްތޯ؟ ބަލަ، މަންމަޔަކީ ހާލިފް ތުރާކުނު މީހެއް. ބައްޕަޔަކީ؟ އައްޑޫ މީހެއް. ކަލޭ މަންމަ ހާލިފް ތުރާކުނު. ބައްޕަ ޑަވިޔަނި ފޯޅަވަހި. ދެން ކީއްވެ ކަލޭ އިތިއޯޕިޔާއަށް ވޯޓު ނުލާންވީ؟ ޔަގީން ތި އާއިލާ މީހުން އުޅޭނެ ޕެނަމާގަ ވެސް. ބައްޕަޔަކީ ފިސާރި ފިރިހެނެއްތާ ދޯ؟ މީގަ ހައްތާވެސް ހަސަންދީގެ ހައްގެއް ގެއްލިދާނެތީ. އެހެންވީމަ ބާންދަން ޖެހިއްޖެއްޔާ އިތިއޯޕިޔާ ކީއްކުރަން ނޯތް ޕޯލްގަ ވެސް ބާންދާނަން. އަނެއްކާ އެތަނުގަ ބޭންދިތަ ފޮއްޓެއް؟ ދެފޮށި. ދުފާ ފޮއްޓަކާ، ފަހާ ފޮއްޓަކާ. ރައްޔިތުންގެ އިތުބާރު ހުރި ވޯޓެއް ލެވޭތޯ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. މުއްދަތު ލިބިގެން. ބަލަ، މުއްދަތެއް ނުލިބޭނުންތަ ކުރީ ވާރު؟ މިހާރު ކޯޓުން 15 ދުވަސް ޖަހާ ދެއްވާފަ އޮތީ އަޅުގަނޑުމެންގެ އިންތިހާބުގަ. ދެން ހެއްޖެ މަނިކުފާނު ވިދާޅުވާންތޯ، ވޯޓު ލާން ވަކި އުމުރެއް އޮވޭތޯ؟ މިހާރު ތީގަ ވޯޓް ލާން ގާނޫނު އަސާސީގަ ކަނޑައަޅާފަ އޮންނަ އުމުރަކީ 18 އަހަރު މަތި. މިހެން މިކަން އޮތަސް، 18 އަހަރު ނުވާ ކުއްޖަކު ވޯޓުލާން ބޭނުން ވެއްޖެޔާ ބެލެނިވެރިޔާ ޒިންމާ ނަންގަވާ ގޮތަށް ސިޓީއަކުން އަޅުގަނޑަށް އަންގާލަން ޖެހޭނެ. މިސޮރު މިހާރު މާ ސިޔާސީ ވެގެން އުޅޭތީ، މީނަޔަށް ވޯޓު ލެވޭނެ ގޮތް ހަދާ ދެއްވުން އެދެން. އޭރުން އަޅުގަނޑުމެން އެކުއްޖަކަށް ހުއްދަ ދޭނަން. އެކަމަކު، އެކުއްޖަކު ވޯޓު ލާގެން ހޮވޭ ވެރިޔަކު ކުރާ ހުރިހާ ކަމެއްގެ ޒިންމާ އުފުލަން ޖެހޭނީ ބެލެނިވެރިން. މިގޮތަށް ކަޑަވެގެން ދޯ އައްޔަވެސް ހަމަ ބެލެނިވެރިން ނިކުމެ ބޭލި. މަންމަޔާ ބައްޕަޔާ މެލޭޝިޔާގަ ތިބެގެން، ތިމާގެ މީހަކު ކޮންޓްރޯލް ރޫމުގަ ބަހައްޓާފަ، ކޮއްކޮ ގެންގޮސް އިންޑިއަން ހައިކޮމިޝަނަށް ލާފަ، އައްޔަ ވެރިކަމުން ބޭލި. މިގޮތަށް ދޮތޯ ޒިންމާ ނަގަން ޖެހޭނީ. އެއީ ދޮތޯ ބެލެނިވެރިންގެ ވާޖިބަކީ. މީގެ ކުރިންވެސް 18 އަހަރު ނުވާ ކުދިން އެބަ ތިބި ވޯޓު ލާފަ. ސިޓީވެސް އަޅުގަނޑު ދައްކަފާނަން ހަސަންދީ ވިދާޅުވެއްޖިޔާމު. އޯކޭ، އޯކޭ، ބަހައްޓާ. ތި ރަނގަޅުވާނެ މަތީ ކޯޓަށް ދައްކަން ބާއްވާ. ތަކި ހޮއްޖާ. ކީއްވެގެންތޯ އިނގޭތޯ ވޯޓް ލިސްޓުގަ އެއްނަމެއް ދެފަހަރު މި އަންނަނީ؟ ތީ ދެން އަޖާބެއް ކަހަލަ ކަމެއްނު. ބަލަ، ދޫނިރާއްޖޭގަ މިއުޅެނީ މުހައްމަދަކާ އިބްރާހިމަކާ އާދަނަކާ. މީ ނަންކިޔަން ދިޔާމާ ފާސްކޮށްދޭ ތިން ނަމަކީ. ދެން މި ތިން ނަން ރިޕީޓް ނުވާނެ ގޮތެއް 3 ލައްކަ މީހުންގެ ލިސްޓެއް ހަދާނެ ގޮތެއް ހަސަންދީ ބުނެދެއްވާ. ރަނގަޅު ޕޮއިންޓް. ދެން އޮތް ގޮތަކީ، ކަޅުބިލަމަހަށް ހަދާހެން ކޮންމެ މީހަކު ހިފައްޓަ ބަހައްޓާފަ، ބޮނބިފަޅި މަތީގަ ޓެގެއް ޖަހާފަ ސެޓެލައިޓަށް ދޫކޮށްލާފަ ބަހައްޓަންވީ. އެހެން ނޫނިއްޔާ ރިޕީޓް ވާނެ. ދެން އެހެން ނޫން ކިހިނެއްތޯ ވީ؟ އައިޑިއާ ފައްކާ. ވަރަށް ފައްކާ އައިޑިއާ. ކިހިނެއްތޯ ހަދާނެ އަޅުގަނޑު؟ މި ހުރިހާ ކަންތައް ފުރިހަމަ ކޮށްގެން އިލެކްޝަނެއް ބާވަންޏާ، ބޮޑުރަސްގެފާނުން ފެށިގެން މިއަދާ ހަމަޔަށް މިވީހާ ދުވަސް އެބަ ބޭނުންވޭ. މިހެން މި ބުނީ މުޅި ދުނިޔޭގަވެސް ކަޅުބިލަ މަސް ޓެގް ކުރެވޭ ވަރުގެ މި އިންނަނީ އެންމެ ސެޓެލައިޓެއް. އޭތި މި އިންނަނީ ދަގަނޑެއް ކުޅޭ ދުވަހެއްގެ ވެއްޖިޔާމުން އޭނައަށް އަޅުވާފަ. އެހެންނޫނީ ނުހިފޭއްޓޭނެ ދޮތޯ އެހެން އޭނައެއް. ފެނޭނުންތޯ ދަގަނޑެއް ކުޅޭ ދުވަހެއްގަ ވެއްޖެއްޔާ ކިތައް މީހުން އޭނަ މާކު ކުރަނީ. އެއީ ހަމަ ސެޓެލައިޓް މޮޅީ، ސެޓެލައިޓް ހަމަ. މީން ގޮސް ދެން ހަސަންދީ ކިޔާނެ ކަމެއް ނެތް. ހަސަންދީމެން ހިތަށް ވެސް ނާރާނެ އަޅުގަނޑު ކޮށްފަ ނުކުރާނެ ކަންތައް އިންތިހާބު ބާއްވަން. އާދެ، މިއަދު ބްރޭކެއް ވެސް ނެތީތޯ؟ އަޅުގަނޑުގެ ބްރޭކް ވަރަށް ކުރުވާނެ. މި ފަހު ސުވާލަކީ، އަޅުގަނޑު ނިންމާލަން ކޮށްލަން ބޭނުން ސުވާލަކީ، 9ގަ، މިހާރު އޮތީ 9 އިނގޭތޯ ތާރީހު ދީފަ. 9 އޮކްޓޫބަރު 2013، މާފުކުރެއްވި، 9 ނޮވެމްބަރު 2013ގަ އިންތިހާބް ބޭއްވޭނެތޯ؟ ނުބޭއްވޭ. ނެތް ބޭއްވޭކަށް. ދެން ކީއްކުރަން ތި އުޅުއްވަނީ އެހެން ވެއްޖެ؟ ދެން އަޅުގަނޑު ކީއްކުރަންވީ އިންތިހާބު ނުބޭއްވޭނޭ ކިޔާފަ ގޮއްސަ ގޮނޑުދޮށުގަ ގުރުވަ ހިފަން އުޅެންވީ ދައްތަ؟ މައްސަލައެއް ނެތްކަންނޭ ހަރަދު ކުޑަވާނެ. އަޅުގަނޑު އަޅުގަނޑުގެ ޖޮބު އަދާކުރާނީ. ހަސަންދީ ހަސަންދީގެ ޖޮބު އަދާކުރާނީ. މީ ދޯ ހޯޕްލެސް ކޮމިއުނިޓީއެއް ވޯކް ކުރާ ގޮތަކީ. މިތާގަ އުޅޭ ވިލަންސާ، ހީރޯޔާ، ސައިޑް ކިކާ، ބައެއް މީހުން ކިޔާ އަޅުގަނޑަކީ ވެސް ހީރޯއެކޭ ވެސް. އަޅުގަނޑު ގަބޫލު ކުރޭ އިނގޭތޯ އެކަކު ގަބޫލު ނުކުރިޔަސް. އަނެއްކާ އަނެއް ޕްރެޝަރ. ސަލާމަތެއް ނެތް ދެއްތޯ. އަނެއްކާ ދެން މި އިނގިލީގެ ނިޝާން ކަންތައް ކިހިނެއްތަ ވާނީ؟ ފިންގަ ޕްރިންޓް ވެރިފައި ކުރުމުގެ ކަންތައް ކިހިނެއްތަ ވާނީ؟ އަޅުގަނޑު ވަރަށް ގިނަ ބޭފުޅުންގެ ފިންގަ ޕްރިންޓު ބަލާފި. އެފްރިކާ މީހުން ގެނެސްގެން ފިންގަ ޕްރިންޓު ބަލާފި. ހަމަ އެއްގޮތަކަށް އިންނަނީ، ހަމަ ހިމަ ރޮނގުތަކެއް ހުންނަނީ. ދެން އެބޭފުޅުން އެ ވިދާޅުވާ ވެރިފައި ކުރާނެ ގޮތެއް ހަމަ އަޅުގަނޑަކަށް ވެސް ނޭނގެ. އަނެއްކާ ދެން ހީވޭތޯ މިހާރު މައްސަލަޔަކީ އަސްލު ކުޅުންތެރިން ދަނޑަށް އަރައިގެން ރެފްރީ ބާލައިގެން އުޅޭ މައްސަލައެއް މި ވޯޓުގެ މައްސަލަ. ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. އެންމެ ފަހުން ކުޅުނު ފައިނަލްގަ ވެސް މި ކުޅުނީ ނިއު ރޭޑިއަންޓާ މާޒިޔާ. އެކަމަކު، ތަށި ލިބިގެން މި ދިޔައީ ބާސެލޯނާޔަށް. ދެން އަޅުގަނޑުވެސް އެ ކަންތައް ހިނގާ ދިޔަގޮތް ބަލާލިން ކުޑަ ކުޑަކޮށް. ބެލިއިރުގަ މީ ހަމަ ވެރިފައި ނުކުރުމުގެ މައްސަލަ މިއުޅެނީ. ވެރިފައި ކުރެވުނުނަމަ އެ ތަށި ލިބުނީ ވިކްޓަރީއަށް. އާދެ، އަޅުގަނޑު ހީކުރަން ތިޔަބޭފުޅުންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް. އާދެ، މިއަދު ޕްރޮގްރާމް ނިންމާލަން އަޅުގަނޑު މިހާ ހިސާބުން ނިންމާލާފަ އަޅުގަނޑުމެންގެ އީސީ ޕްރެޒިޑެންޓަށް ވަރަށް ބޮޑަށް ތަހުނިޔާއާ މަރުހަބާ އަދި އަނެއްކާ މި އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްދީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އިރާދަކުރެއްވިއްޔާ ފަހުން ވެސް އަޅުގަނޑާ ބައްދަލުކުރާން އުއްމީދު ކުރަމުން. ދެން އަންނަ ބުދަ ދުވަހެއްގަ 11 ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ބުނެލަން ބޭނުންވޭ މާކަނާ ޝޯ ސްޕޮންސަރ ކުރުމުގެ ފުރުސަތު އަދިވެސް ހުޅުވާލާފަ އޮތީ އިނގޭތޯ. ހަމަ ތިބޭފުޅުން ބޭނުން ބޭފުޅަކު ހަމަ ގުޅަންވީ މިއޮތީ ނަންބަރު ތިރީގަ 9998766. އަދި ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް. ވޯޓުގެ މައްސަލައެއް ދިމާ ވިޔަސް، މި ނަންބަރަށް ގުޅިޔާ އަޅުގަނޑަށް ރަނގަޅީ ސްޕޮންސަރ ކުރައްވަން. އަދި ވަކިވެދާނަން. ސޮރީ. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް. މިނިވަންވާޔާ.